హాయ్ అండి. నమస్తే. వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేను కూడా బాగున్నానండి. మీరు అందరూ కూడా బాగుండాలి అని కోరుకుంటున్నాను. చూడండి, నా మిషన్ చూస్తున్నారు కదా. ఈ మిషన్ అయితే రిపేర్ వచ్చిందని చెప్పాను కదా. ఇదైతే సర్వీసింగ్ చేయించానండి. మిషన్లో అయితే ఎటువంటి ప్రాబ్లము లేదనమాట. అయితే మిషన్ తీసుకుని కూడా 1 సంవత్సరంన్నర పైనే అయిపోయింది కదా. ఇవన్నీ కూడా రాడ్స్కి ఇవన్నిటికి కూడా గ్రీజ్ అయితే పెట్టించానండి. ఇవి కొన్ని ప్లేసుల్లో అయితే మనం పెట్టడానికైతే అవకాశం ఉంటుందన్నమాట. మరి కొన్ని ప్లేసుల్లో అయితే మనం పెట్టడానికైతే అవకాశం ఉండదన్నమాట. అది టెక్నీషియన్ వల్లే అవుతుందన్నమాట. ఏంటి అంటే ఇవన్నీ కూడా కొన్ని పార్ట్స్ అయితే ఓపెన్ చేశారనమాట. ఓపెన్ చేసి ఇవన్నీ కూడా పెట్రోల్తో అయితే క్లీనింగ్ అయితే చేశారు. ఈ సెన్సారు ఇవన్నీ కూడా క్లీన్ చేశారు. కానీ సర్వీసింగ్ చేసిన తర్వాత మిషన్ అయితే భలేగా వర్క్ అయితే జరుగుతూ ఉందండి. అయితే శబ్దం కూడా కొంచెం తక్కువ వస్తుందన్నమాట. ఇంతకుముందు కూడా నేను ఆయిలింగ్ అయితే చేస్తూనే ఉండేదాన్ని. ఎప్పటికప్పుడు మనకు చెప్పిన ప్లేసుల్లో అయితే ఆయిల్ అయితే వేస్తూనే ఉండేదాన్ని. అయితే ఇప్పుడైతే కొన్ని ప్లేసుల్లో చూడండి, ఇక్కడైతే ఈ లోపలనమాట, ఈ లోపలైతే గ్రీజ్ అయితే పెట్టారనమాట. కొన్ని నట్స్ అయితే ఓపెన్ చేసి ఈ లోపల గ్రీజ్ పెట్టారు. నాకు మిషన్ ప్రాబ్లం అయితే ఈ ఫ్రేమ్ దగ్గరేనండి. ఫ్రేమ్ అయితే అటు ఇటు కదలకోకుండా పట్టేసిందనమాట. అయితే నేనైతే వర్క్ అయితే ఆపాను. ఒక 2 రోజులు 3 రోజులైతే వర్క్ అయితే ఆపాను. కస్టమర్స్ వచ్చినా కూడా నేను వాళ్ళకి చెప్పాను, మిషన్ అయితే ప్రాబ్లంలో ఉందని చెప్పి వర్క్ అయితే ఆపాను. ఏది జరిగినా మన మంచికే అంటారు కదా. అవునండి, ఏది జరిగినా కూడా అది మన మంచికే అనుకుని పాజిటివ్గా ఆలోచిస్తే కనుక మనకైతే అంతా మంచిగా జరుగుతుంది. ఈ మిషన్ విషయంలో కూడా అదే జరిగిందండి. అయితే నాకు మిషన్ ప్రాబ్లం రాగానే నాకైతే కాస్త భయం వేసింది. ఎలాగా ఏంటా, ఏ పార్ట్స్ పోయాయా, ఎన్ని డబ్బులు అవుతాయా ఏంటా అని కొంచెం అయితే మనసులో అయితే భయం అయితే అనిపించింది. కానీ మిషన్ ఓపెన్ చేసి చూసిన తర్వాత పార్ట్స్ అయితే ఏమీ కూడా దెబ్బతినలేదన్నమాట. ఇవన్నీ కూడా క్లీన్ చేశారనమాట. ఇక్కడ వెనకాల కనిపిస్తున్నాయి కదా, ఈ సెన్సార్ కానీ ఈ పై వరుసలో కనిపించే కొన్ని సెన్సార్ల దగ్గర కూడా ఈ కప్ అయితే పైన బోర్డ తీసేసి కొన్ని చోట్ల క్లీన్ చేయాల్సినవి క్లీన్ చేశారు. అలాగే గ్రీజ్ పెట్టారు. ఇదంతా కూడా సర్వీసింగ్ చేసేసరికి ఈ పార్ట్స్ అన్నిటికీ కూడా ఇంకాస్త ఆయుష్ పెంచినట్లయితే నాకైతే అనిపించిందండి. ఇలాగా ఒక 6 నెలలకు ఒకసారి, సంవత్సరానికి ఒకసారి సర్వీసింగ్ చేయించుకోవడం మంచిదని నాకైతే ఇప్పుడైతే అర్థమైంది. నేనైతే ఇలా చేయించుకోవాలి అనుకుంటున్నాను. ఒక 6 నెలలకి, సంవత్సరానికి కానీ రఫ్ అండ్ టఫ్గా వర్క్ చేసే మిషన్స్కి అయితే ఇలా సర్వీసింగ్ చేయించుకుంటే మళ్ళీ వీటికి కాస్త పార్ట్స్ అన్నిటికీ కూడా ఇంకాస్త ఆయుష్ పోసినట్లుగా అని నాకైతే అనిపించిందండి. ఏదేమైనా నా మిషన్ అయితే బాగుంది. పార్ట్స్ అయితే ఏమీ కూడా పోలేదు. వెంటనే నేనైతే ఆపేసానండి. ప్రాబ్లం అయితే రాగానే ఈ ఫ్రేమ్ అయితే స్ట్రక్ అవ్వగానే నేను వెంటనే ఆపేసాను. మిషన్ వర్క్ అయితే చేయలేదు. నేను ఇంతకుముందు చిన్న మిషన్ మీద కూడా ఒకసారి ప్రాబ్లం వస్తే నేను అర్జెంటు వర్కులు ఉన్నాయి కదా అని అలాగా చేద్దామని చేశాను. అయితే దానికైతే మోటార్ అయితే పోయింది. నాకు అది గుర్తొచ్చి నేను ఈ మిషన్ అయితే ఆపేయడం జరిగింది. ఏదేమైనా మీరు కూడా ఏదైనా ప్రాబ్లం వస్తే కనుక మిషన్ అయితే ఆపేసుకోవడం మంచిది అని నా సలహా అండి. ఓకే అండి, నేనైతే ఇప్పుడు వర్క్ అయితే స్టార్ట్ చేశాను. మిషన్ అయితే చాలా బాగా వర్క్ అయితే జరుగుతూ ఉంది. చూడండి, ఈ డిజైన్ అయితే వేసానండి. నేనైతే ఫ్రేమ్లో ఉండగానే
ఈ థ్రెడ్స్ అన్నీ ఇలా కట్ చేసుకోవడం నాకైతే ఇది ఒక అలవాటండి. ఫ్రేమ్లో నుండి క్లాత్ తీసే ముందు ఇలాగైతే నీట్గా కట్ చేసుకుంటాను. కట్ చేసుకుంటే కనుక మనకైతే ఈ థ్రెడ్స్ అయితే ఈజీగా చేతికి అందుతాయి, నీట్గా అయితే కట్ చేసుకోవచ్చు. ఓకేనా. ఇదైతే బ్లౌజ్ ఎలా వచ్చిందో ఇప్పుడైతే ఒకసారి చూపిస్తాను, చూడండి. వర్క్ అయితే చాలా నీట్గా కంప్లీట్ అయిపోయింది. అలాగే థ్రెడ్స్ కూడా కట్ చేసుకున్నాను. అలాగే స్టోన్ వర్క్ కూడా చేశాను. ఈ ఫ్లవర్ సెంటర్లో సింపుల్గా పింక్ కలర్ స్టోన్ ఒకటి పెట్టాను. డిజైన్ అయితే చాలా నీట్గా ఇలాగైతే వచ్చేసింది. ఇది పింక్ అన్నమాట, బచ్చల పండు పింక్లో లైట్ కలర్ అండ్ సిల్వర్ కలర్తో ఈ డిజైన్ ఇలా వచ్చింది. ఇది ఫ్రంట్ నెక్. ఇప్పుడైతే ఇంకొక సింపుల్ వర్క్ అయితే నేను మీకు చూపిస్తాను, చూడండి. ఇది కూడా ఒక సింపుల్ వర్క్ డిజైన్ అండి. ఇది డార్క్ పింక్, బేబీ పింక్, సిల్వర్ అండ్ బ్లూ కలర్తో ఈ డిజైన్ అయితే ఇలా వేయడం జరిగింది. ఓకే అండి, ఇదండి ఈరోజు వీడియో. మా వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. ఓకే అండి, థ్యాంక్ యూ, బాయ్.